ভাই, কিতা খবর? ভালা আছো? জি, ভালা আছেন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর? না, ভালা। তোমার খবর কিতা? আমার খবর আল্লাহ দিলে খুব ভালা। বাড়ি সারা ভালা নি? অয়, ভালা আল্লাহ। বেটি এগুলি চলের নি? চলের, চলের। যেগু আনিয়া দিছিলাম। অয়, যেগু বেটি আনিয়া দিলে, এগু বেটি না, এগু আমার কপাল আনি। আমি তো যেগু যেন দিছি, অনো খাইয়া বাঁচি মরডা। কিন্তু তোমার লাখান বেহায়া আর পাইলাম না। সারাই নিয়া দাওয়াত খাওয়াইছো, নইলে তুমি নি একটা দিন দাওয়াত খাওয়াইলায়। তে আর আইজকু আপনার দাওয়াত থাকো মাদানকুর। হাছাউ করাইন তুমি ইতা? আমি তোমার মনে মিছা মাতি নি, তুমি আমারে যে জাগাত বেটি আনিয়া দিছো, সব কিছু করাইছো, আমি ওটা তোমার লগে বেইমানি করমু? তে মাতইছে কি আমার লগে নু দুস্ত আর একজন আছইন। আইজকু তোমারে যদি আইজ 17 দিনে দাওয়াত দিছি, তোমার মনে কয় দে আরো তিনজন লইয়া যাই, কুনু জাত অসুবিধা নাই। জাত এক কপালে তো বুঝা যার মনে কয় দাওয়াত পড়ি যাইবো। আচ্ছা, অইবো ইনশাল্লাহ। ইনশাল্লাহ, তে যাইবা মাদানে, মিস করবা না। ও, মিস নাই, মিস নাই। ও, খাইলিবা। যাক, মানুষগুতার কইতে কইতে মানছে দেখা যার। ফুতাইছি বউত হলে, চাইরটা গিয়া খাইলিমু, আমার দুস্তরে কইমু রেডি অইবার লাগিয়া। খাই দিমু আইজকু গিয়া। দুস্তরে কইমু রেডি থাক বেটা, লাগছে আই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও। তোমার বিয়ান দি তুকে ভাইয়ার না। কি আমার বিয়ান দি তুকে দেখি, আমি গেছিলাম কি একবার। কিতা হইছে? ওই যে খন্দুর আলী, খন্দুর আলী বাড়িত আইজকু দুইজনর দাওয়াত। তোমারে তো বিয়ান দি খুঁজেই পাইছি না। আচ্ছা। গতিকে এখন চলো, সময় গিয়া আনলো বেটা, কোন সময় কইছে দাওয়াত? দাওয়াত নি? ওই, ওই। হাছা করে? হাছাউ তো। কিতা কও? জলদি আও তুমি। কোনটা খাইছো না তো? বহুত দিন, বহুত দিন হইছে দাওয়াত খাবার। তো চলো। হ্যাঁ? ইনো একবারে ফুল খানি আছে। খানি ভালা অইবো তো? ওই একবারে পুরা ফাই ফাই। বুঝছো? ঠিক অইবো তো? ওই, ওই, ইটা কিতা কও? হাছা করে। এই বেটা আমারে কতদিন থাকি কলে, তুকাইয়ার তারে আর। I ভাই। বাড়ি? ও বাড়ি। ওই। খানি ভালা অইবো। খানি দাও দিলেন, কোর দেখান কিলা। ওই। খানি বাম্পার খানি বেটা দাওয়াত দিছে। ও খন্দুর আলী ভাই। ও খন্দুর আলী ভাই। ও খন্দুর আলী ভাই, বারো না ভাই তোরা। তোরা বারো রে বা। ও, আপনি আইছেন নি? জি, জি ভাই। আল্লাহ, আল্লাহ, আমি আরো ও, আপনার যে দুস্তরে লইয়া আইছি। ভালা, ভালা। আসসালামু আলাইকুম। আল্লাহ, আল্লাহ, আমি আরো বহুত বাড়ছে। আমি আর সকাল দিয়ে মানে তানে তুকাই দিতে পারবা, বুঝছো? না, এই যে এটা লাগতো না। ইয়ার রাখো। আও। আও। বও। বও, বও। দেখ, আপনি তো কইলাম না, মানুষ তিন চাইরজন লইয়া আইতে, আপনি ওদিকে একজন লইয়া আইলা। না, কইলাম না, আমার পার্টনার একজন আছইন, তানে লইয়া আইছি। আমি যেন যাই, তানে লইয়া যাই মোটামুটি, একলা যাই না। ভালা করছো, ভালা করছো। বুঝছো নি? তে আর বও তুমি, আল্লাহ, আল্লাহ, আমি এক ব্যবস্থা করি আপনার ইন্তর খানির। জি, জি। আপনি যাউক্কা। মাছ কি হুনো? হ্যাঁ। খানি তো খুব বাম্পার আছে না। গতিকে তুই বেল্টটুকু তোরা হর্ষ করে তো। খানি আছে নি? আছে, বাম্পার অইবো না? বাম্পার খানি হর্ষ করে তো বেল্টটুকু তোরা। ইতা চিন্তা করি না, ইতা আমার ইগু মানে জোর টাইপর, রবার টাইপর। পারবা তুমি? আমার বেল্ট নাই, রবার টাইপর পেন্ট নাই। ইতা বেজান খুলাই। খুলাই, খুলাই, ইতা খুলাই। খানি অইবো না নি? আমি বাম্পার খানি, বেটা গেছে আনা, তুমি বলো না। আচ্ছা, ও বেটারে কইলা তুমি বিয়া দিয়া দিছিলা? ও বেটারে দিয়া দিছি আমি। আচ্ছা নি? ওই, ও। বেটা তো আমারে ডেইলি দাওয়াত দেয়, কিন্তু আমি সময় দিতে পারি না। আচ্ছা। ওই, ও। আর আইজ গত পাইলি শুন, ভাইয়া কইছইন যে তোমার দুস্ত হে তানে লইয়া আইছে, বন্ধুরে লইয়া আইছে মোটামুটি। ও তাহলে আমি আই গেছি। যাবাও লাগে। যাবাও লাগে না, আগিলা মানুষ না বুঝারে দিয়ে আই গেছি। আচ্ছা, ভালা অইছে। বাক্কা সময় গেল দেখি, পানি উনি আনলে তো বুঝা গরম লাগছে। মনে কয় লেম্বু শরবত আনার দেশো। তুমি খালি কও আইতা না, যাও আইবা। বাক্কা সময় অই গেছে, গিয়া বলে লেম্বুর শরবত হয় না, কিতা অইলো? না, কিতা ব্যবস্থা করে দিছো, আইতরা না, ইতা করে দিতে লাগবে। না, আমি তো আর কিচ্ছু করিয়ার না, তো বাক্কা সময় অই গেছে, প্রায় আধা ঘন্টা অই যার গিয়া, তাহলে কি কই? না, কিতা মনে কয়, জোগাড় করডা না? ওই, ও, জোগাড় করডা, ও জোগাড় করি লইয়া আইতরা তুমি। আচ্ছা। ভুক লাগছে, বুঝছো না? বহুত ভুক লাগছে। এই ভুক লাগা বালা, তোরা দুমলো, খাইবা, আয়। না, আমি তো আর দম লইছি, তুমি তো আর কইছো দাওয়াত এখন আর। যেন তো যাই, তোমারে লইয়া যাই। কিতা খাও না নি কিতা তুমি? না, খাবারটা তো খাই। তে আর আইজকেও খাইবা, আয়। একবারে ব্যস্ত অইও না, দুমলো। ইতাও কিতা আনাত গেছো, তোরা লেট অর মনে হয়, তোরা দুমলো। খাইবা। আচ্ছা, অইবো। কিতা রে বাবা, এই যে গেলা দুলা বান্ধিয়াও। ইস, ইস, আই মাতিস না। আমি আইজ এক বিপদে পড়লাম আর কি। আর কিতা ওটা লিগে বিপদ? আমারে যেন ভাই বুঝছো না, খালি দাবত খাওয়াইতাম, খালি দাবত খাওয়াইতাম। আইজ তারে ঘরো বই আমি ওই পিছিদি বাড়ি আইছি। মানু মারি লাইছো দে। বেটি বাড়িত না, খালি হুরুতা এগু বাড়িত আছে। ও হুরুতা গে সিক্স চিল্লা দিছে, ইতা গেলা কি না, কিতা আল্লাহ, ইতা আমি এক বিপদে বঞ্চিত তারে দাবত দিয়া। ও থাকা তারা, আমি আমার ওবা যাই আর কি। ইয়া, প্রায় তো 1.5 ঘন্টা অই গেল। আসাম। ও দেখো, প্রায় 1.5 ঘন্টা অই গেল। আওয়ার তো কোনো খবর নাই। তুমি বাড়িয়ে দেখো। দেখতাম। কিতা, কিতা, কিতা অইছে। দেখি তোরা নাকি যা। দেখো, ফোন করে দি কল্লা দিয়া দেখো তোরা। তোরা দেখি রে, যা আমার ডর ডর করে বেটা, ইজ্জত নি মারাইলো আমারে। হাজারে বেটা আব্দুল আলী। ও আব্দুল আলী। কে ডাকিতে না, তাইন তো বাড়িত বারই গেছইন থুড়া আগে। ইতা কিতা কও? দুইজন মানুষরে বইয়া দিলে দাওয়াত কইতা করি। এখন গেলা গি নি বাড়িত বারইয়া? আমার বন্ধু লগে লইয়া আইছে, এখন আমারে তো আর বেইজ্জত বানাইলা। হন্দুর আলী করলো কিতা ইতা? ইয়া আল্লাহ, ইয়া আল্লাহ। কিলা মুখ দেখাই আমার দুস্তর গেছে। এখন বন্ধুরে কিলা কইতাম এখন? কইমু যে বেটা কিতা বিপদ পড়ি গেছে আর বারইয়া গেছে গিয়া জলদি উড়া তাড়া করিয়া। কিতা অইলো? পাইছুন? বন্ধু, কিতা অইছে? কিতা কইতাম তোমারে? বেটা তো বিপদে পড়ি গেছে আর বারইয়া গেছে। কিতা, কিতা? বন্ধু, হাছা কথা কইয়ার, বুঝছো নি? এখন তো বেটার বিপদ পড়ি গেছে আর মানুষটা বারইয়া গেছে গিয়া, এখন আর কিতা করা যায় এখন? এখন কিতা আমরা খানি নাই নি? এখন তো খানি নাই। অত ভুক লাগলো, আমি তোমারে কইয়ার বারে বারে বুলে, অইবো নি খানি, অইবো নি। তুমি তো কইলা না, না, মিস অইতো না, খুব ভালা খানি অইছে। কিতা করবা এখন, বেটার বিপদ পড়ি গেছে, বেটা বারইয়া গেছে গিয়া। চলো আর যাই গিয়া, যেখান অইবার অই গেছে। বাড়িত ঘরো জিকার করলা না, কিছু উজলাইয়া ইয়া থইছে না, তারা দিতে পারতা না। হে তো আমারে ঠকিছে, এখন তোমারে কিলা কইতাম। না বন্ধু, সারা গেছইন গি, খালি হুরুতা এগে মাতিছে হুনছি। তে চলো, কিতা করবো? বাড়িত গিয়া আমরা যেটা ভাগ্য কিসমত আছে, ওগুলো খাইমু। চলো, ও বাড়ি গিয়া আগে। আল্লাহ, আল্লাহ। ইলা বিদ্যুৎ।